안녕하세요. 정가은입니다. 요즘 집에서 아이와 함께 노는 날이 굉장히 많은데요. 아이와 하루 종일 집에 있다 보면은 아이들이 많이 뛰어다니잖아요. 저희 딸도 지금 5살이기 때문에 얌전히 앉아있지만은 않는데 그렇게 막 뛰어다니다 보면은 층간소음도 걱정이 많이 되고, 그렇다고 아이들한테 뛰지 말라고 한다고 해서 아이들이 안 뛰는 것도 아니고 뛰는 게 너무 걱정이 많이 되는데, 저 같은 고민하시는 분들 굉장히 많으실 거라고 생각을 해요. 그래서 그런 분들을 위한 아주 좋은 꿀템을 하나 준비했습니다. 짜잔! 제가 소개할 아이템이 바로 요건데요. 이 앙증맞은 요 아이들 제가 조금 자세하게 설명을 드릴게요. 앙증맞은 요 아이는 아이 거, 핑크한 요거는 우리 어른 거예요. 바로 짜잔! 어썸브이 베이슈 충격 흡수 보호대입니다. 요게 얼핏 보면 그냥 평범한 양말 같은데, 요게 우리 아이들의 발, 우리 어른들의 발도 보호하고 층간 소음도 어느 정도는 해소를 할 수가 있어요. 제가 어른용, 성인용을 먼저 보여드리고 설명을 조금 하자면요. 이렇게 보시면은 이렇게 신으시는 거거든요. 이렇게 신으시는 건데, 요 발 뒤꿈치, 요 뒤꿈치를 보면 여기에 친환경 EVA 이중 쿠션 처리가 되어 있어요. 그래서 집안을 이렇게 걸어 다닐 때 우리 좀 많이 쿵쿵거리고 다니잖아요. 그런 층간 소음을 조금 해소를 할 수가 있고, 발 건강에도 또 이게 좋습니다. 밖에서 저 같은 경우에는 힐 신고 피로감이 조금 많거든요. 힐을 신고 일을 하다 보니까. 그래서 이렇게 집 안에서 요거를 딱 신고 걸어 다니면은 요게 충격 흡수도 되고, 혹은 뭐 발바닥 부위가 불편하거나 평발 막 이런 분들 통증 완화에도 도움이 될 수 있어요. 신었을 때랑 안 신었을 때랑 확실히 느낌이 다르거든요. 부위가 앞쪽으로. 그리고 여기 이제 오래 신고 있으면 덥지 않을까 걱정을 하실 수도 있는데, 여기 보면은 메쉬 원단으로 되어 있기 때문에 통풍도 굉장히 잘 되고 반더신 형식으로 되어 있기 때문에 답답하지도 않아요. 오래 신고 있어도 답답하지 않고 잘 늘어나지도 않고요. 그리고 바닥이 저희가 집에서 양말을 신고 있으면은 좀 미끄럽잖아요. 근데 여기는 또 이제 무독성 실리콘 처리가 되어 있기 때문에 미끄럽지도 않고 소재가 무형광 순면이라서 안심하고 신으실 수가 있는 베이슈 보호대입니다. 네, 이제 아이들 걸 조금 보여드릴게요. 짜잔! 너무 귀엽죠? 요거는 기존의 이제 디자인이고, 요 아이가, 요 고양이 캐릭터가 여기 이번에 새로 나온 신상 캐릭터입니다. 너무 귀엽죠? 우리 아이들이 쑥쑥 크다 보니까 사이즈가 또 하나로는 안 돼요. 이렇게 보세요. 사이즈도 다양하게 있어요. 아이들이 크는 속도에 따라서 다양한 사이즈로 나와 있으니까 아이들 이제 크는 속도에 맞게 신어 보실 수가 있고, 우리 아이들은 저 같은 경우에 그렇고 모든 아마 엄마들이 다 그러실 거예요. 우리 아이들 거 고를 때에는 재료, 원료, 소재 이런 거 굉장히 꼼꼼하게 많이 따지잖아요. 여기에요. 우리 유아용 베이슈 같은 경우에는 원사부터 유기농 오가닉 원사로 만들었고, 무독성 실리콘의 친환경 쿠션 소재로 만들었기 때문에 우리 엄마들이 정말 안심하고 아이들에게 신기실 수 있는 베이슈 보호대예요. 이렇게. 너무 귀여워요. 일단 너무 귀여운 양말 스타일로 되어 있고, 양말도 반양말로 되어 있으니까 관심을 가지더라고요. 엄마 이거 뭐야? 그리고 자기가 막 신겠대요. 자기가 신고 막 소희 같은 경우엔 자기가 막 알아서 막 찾아서 신거든요. 근데 이게 다가 아닙니다. 짜잔! 무릎 보호대도 있어요. 정말 천원무적이죠. 저 충격 보호대 신고 여기에다가 무릎 보호대까지 이렇게 딱 신어주면은 아이들이 뛰어다니다가
넘어진다 하더라도 뭐 다칠 걱정 안 해도 될 것 같아요. 이렇게 베이슈 무릎 보호대까지 딱 하시고, 특히 걸음마를 막 시작하는 아이들한테는 무릎 보호대가 정말 필수가 아닌가 싶어요. 이렇게 베이슈 침대 습술 보호대와 함께 우리 아이들이 마음껏 뛰어놀 수 있게 엄마들이 많이 적극 도와줬으면 좋겠습니다. 저는 다음에 또 좋은 아이템 있으면 또 소개를 해드리도록 할게요. 너무 귀여워. 너무 앙증맞아요. 우리 아이들 신나게 뛰어놀자.